హలో. ఇది ఇనీషియల్గా కనెక్షన్ సెట్టింగ్స్ గురించి చూపిస్తుంది. మామూలుగా బెల్ ఎక్కడైనా సరే ఇలాగే కనెక్ట్ అయ్యి ఉంటుంది. పవర్ సప్లై దగ్గర నుంచి ఉండి ఒక స్విచ్, మాన్యువల్ స్విచ్ ఉంటుంది. యూజువల్గా బెల్ మోగించాలి అంటే ఎవరన్నా పర్సన్ వెళ్ళి దీన్ని క్లిక్ చేస్తూ ఉండాలి, దీన్ని ప్రెస్ చేస్తూ ఉండాలి. సో నెంబర్ ఆఫ్ టైమ్స్ కావాలంటే నెంబర్ ఆఫ్ టైమ్స్ ప్రెస్ చేస్తూ ఉంటారు. దీన్ని ఇప్పుడు మామూలుగా ఇప్పుడు ఆటోమేటెడ్ బెల్కి కనెక్షన్ ఎలా వేయాలో చూపిస్తున్నాను. సో ఇది ఆటోమేటెడ్ బెల్ మనం చేసింది. దీని నుంచి 2 వైర్స్ వచ్చాయి. ఒకటి ప్లగ్ తోటి వచ్చింది, ఇంకోటి జస్ట్ ఓపెన్ ఎండెడ్ వైర్ వచ్చింది. ఈ ప్లగ్ది డైరెక్ట్గా మనం పవర్ సప్లైకి ఇచ్చేయాలి. ఈ ఓపెన్ ఎండెడ్ ఈ వైర్ని, దాంట్లో 2 వైర్స్ ఉన్నాయి, ఆ 2 వైర్స్ని ప్యారలల్గా ఈ స్విచ్కి కనెక్ట్ ఇవ్వాలి. అంటే అది ఇలా ఉంటుంది. సో ఈ 2 వైర్స్ కూడా అంటే స్విచ్కి 2 టెర్మినల్స్ ఉంటాయి. ఆ 2 టెర్మినల్స్కి మామూలు కనెక్షన్ ఇస్తాం. అంటే ఏం చేస్తుంది అంటే ఈ లోపల రిలే ఉంటుంది. ఆ రిలే కావాల్సిన టైంకి, మనం సెట్ చేసిన టైంకి ఇది కనెక్ట్ చేస్తూ ఉంటుంది అనమాట. సో మాన్యువల్గా ప్రెస్ చేసినా ఒకటే, లేదా ఈ పర్టికులర్ టైంకి ఇది స్పెసిఫిక్గా లోపల ప్రెస్ చేస్తూ ఉంటుంది, అది కూడా ఒక విధంగా ప్రెస్ చేస్తున్నట్టు అన్నమాట. ఇది కనెక్షన్ సెట్టింగ్స్. ఈ విధంగా కనెక్ట్ చేసిన తర్వాత మనం డేటాని ఫీడ్ చేయాలి. ఇందులో మనం ఏ టైంకి మోగాలి ఈ పర్టికులర్ బెల్ ప్రతిరోజు అనేది మనం డేటా ఫీడ్ చేసేదాన్ని బట్టి ఆ టైంకి కనెక్ట్ చేస్తూ ఉంటుంది. దాన్ని చూద్దాం ఆ డేటాని. సో ఇప్పుడు ఇది డేటా, ఇచ్చిన డేటా. ఈ డేటాని నేను ఎక్సెల్ షీట్లోకి కన్వర్ట్ చేశాను. సో 8:35కి స్టార్ట్ అవుతుంది, 5 o'clockకి ఎండ్ అవుతుంది స్కూల్. దీన్ని బట్టి నేను అర్థం చేసుకున్న దాన్ని బట్టి ఈ డేటాని నేను ఇక్కడ ఫీడ్ చేశాను. సో 8:35కి అసెంబ్లీ స్టార్టింగ్ అనుకుందాం. 8:40కి అసెంబ్లీ కంప్లీట్ అయ్యింది. 8:50కి పీరియడ్ స్టార్ట్ అవుతుంది. సో 8:40 to 8:50 పిల్లలందరూ కూడా బహుశా అసెంబ్లీ ఏరియా నుంచి క్లాస్ రూమ్స్కి వెళ్ళే టైం 10 minutes అనుకుందాం. 8:50కి పీరియడ్ 1 స్టార్ట్ అవుతుంది. అలాగే 9:30కి కంప్లీట్ అవుతుంది. సో 40 minutes డ్యూరేషన్ కనిపిస్తుంది నాకు. సో అప్రాక్సిమేట్లీ. సో సెకండ్ పీరియడ్ వచ్చి 9:30కి స్టార్ట్ అయ్యి 10:10కి కంప్లీట్ అవుతుంది. సో ఇలాగే మనం చూసుకుంటే ఇప్పుడు అసెంబ్లీ టైంకి ఒక లాంగ్ బెల్ అనుకుందాం మనం. సో 8:35కి 5 secondsకి ఒక కంప్లీట్ బెల్ 5 seconds మోగుతుంది, 5 seconds. నెక్స్ట్ 8:40కి మళ్ళీ 5 seconds అనమాట. సో కంప్లీట్ అయిపోయింది. 8:50కి ఫస్ట్ బెల్, అంటే 1 బెల్ మనం 3 seconds మోగిస్తే సరిపోతుందని అనుకుంటున్నాను. ఎందుకంటే అది కాన్స్టెంట్ డ్యూరేషన్ పెట్టుకుందాం మనం దాన్ని కూడా మార్చుకోవచ్చు, అదేం ప్రాబ్లం కాదు. సో 1 బెల్ ఎందుకోసము అంటే అది పీరియడ్ 1 అని చెప్పి. నెక్స్ట్ 9:30కి 2 bells రింగ్ అవుతాయి, అది కూడా 3 seconds తోటి. మధ్యలో గ్యాప్ 2 seconds ఉంటుందన్నమాట. అంటే ఏంటి అంటే దీనికి పీరియడ్ 2 9:30కి బీప్ అని ఆగి బీప్ అని 2 times, అలాగా 2 times రింగ్ అవుతుంది. అంటే 2 bells రింగ్ అవుతాయి. అది సెకండ్ పీరియడ్ స్టార్టింగ్ అని అర్థమవుతుంది. అలాగే 10:10కి ఇది స్నాక్ బ్రేక్. నాకు తెలిసి 10 minutes ఇచ్చారు కాబట్టి ఇది సమ్ బ్రేక్. ఆ బ్రేక్కి మళ్ళీ 5 seconds లాంగ్ బెల్ ఒకటి మనం మోగిస్తే సరిపోతుంది అనుకుంటున్నా. సో 5 secondsకి మనం ప్రోగ్రామ్ చేస్తే సరిపోతుంది. అలాగే 10:20కి పీరియడ్ 3 స్టార్ట్ అవుతుంది. సో 10:20కి 3 times మోగుతుంది బెల్, 3 seconds డ్యూరేషన్ తోటి ఈచ్ బెల్, మధ్యలో 2 seconds గ్యాప్ ఉంటుందన్నమాట. సో అలా 3 times మోగిన తర్వాత 11 o'clockకి 4 times మోగుతుంది, అది కూడా 3 seconds ఈచ్ బెల్ విత్ 2 seconds గ్యాప్ ఇన్ బిట్వీన్. సిమిలర్లీ 5th పీరియడ్ అండ్ 6th పీరియడ్. సో 11:40కి 12:20కి లంచ్ బ్రేక్కి మళ్ళీ లాంగ్ బెల్. ఇక్కడ పీరియడ్ 6కి 6 bells అంటే 6 bellsకే ఒక విధంగా చెప్పాలి అంటే లాంగ్ టైం కదా. సో 6 bells మోగుతుంటే ఎన్ని బెల్స్ అవుతున్నాయో కౌంట్ చేసుకోవడానికి కష్టం అవుతుంది. అందుకే పోస్ట్ లంచ్ని నేను బెల్స్ని మళ్ళీ 1 2 3 లాగా డివైడ్ చేస్తే బాగుంటుంది. సో అంతంతసేపు కౌంట్ చేసుకోవడం కష్టం, లేకపోతే 7 bellsని కౌంట్ చేయడం కష్టం కదా. సో 13:50కి అంటే మధ్యాహ్నం 1:50కి ఫస్ట్ బెల్ మళ్ళీ మోగిస్తాం అనమాట. సో దాన్ని బట్టి పోస్ట్ లంచ్ ఫస్ట్ బెల్ అన్నట్టు, అది కూడా జస్ట్ మళ్ళీ 3 seconds. అలాగే స్నాక్ బ్రేక్ మళ్ళీ లాంగ్ బెల్ ఫర్ 5 seconds. అండ్ పోస్ట్ లంచ్ సెకండ్ పీరియడ్కి ఇక్కడ నేను చూసింది బహుశా ఇది టైం ఏమన్నా మార్చాలేమో, మరి చూసుకోండి. అన్నీ 40 minutes ఉంటే పీరియడ్ డ్యూరేషన్స్. పోస్ట్ లంచ్ 50 minutes ఒకటి ఉంది, మళ్ళీ ఇది 30 minutes 20 45. సో దాన్ని చూసుకుని ప్రోగ్రామ్ చేసుకోండి అంతే జస్ట్. సో సెకండ్ బెల్ మళ్ళీ సెకండ్ టూ బెల్స్ విత్ 3 seconds డ్యూరేషన్ అండ్ 2 seconds గ్యాప్ ఇన్ బిట్వీన్. అలాగే థర్డ్ బెల్ విచ్ ఇస్ లైక్ P3 పోస్ట్ లంచ్. సిమిలర్లీ ఎప్పుడైతే కంప్లీట్ అయిపోతుందో
సో పీరియడ్ 11 అనుకుందాం ఇది. సో 5 బెల్స్ అయిపోయాయి. నెక్స్ట్ కంప్లీట్ అయిపోయింది స్కూల్ 4:57కి. 4:57కి కాల్ అవుట్, అంటే అయిపోయింది స్కూల్ అని చెప్పి. అది కూడా లాంగ్ బెల్ ఫర్ 5 seconds, అది కూడా ఒకటే బెల్. అలాగే కాల్ అవుట్ 2 minutes తర్వాత మళ్ళీ 5 seconds తోటి లాంగ్ బెల్, అది కూడా 1 time. అది కూడా లాస్ట్ 5 o'clockకి కాల్ అవుట్ 3, అది కూడా 5 seconds విత్ లాంగ్ బెల్ ఆన్ అకౌంట్ ఆఫ్ 1. దీన్ని బట్టి ఈ టైంని బట్టి డేటా ఎంటర్ చేయాల్సింది ఇది. సో మనం ఎంటర్ చేయాలనుకున్నప్పుడు అంటే అలారం సెట్టింగ్స్ చేసేటప్పుడు టోటల్ అలారమ్స్ 19 పెడితే సరిపోతుంది. సో టోటల్ 19 వస్తాయి. సో అది సెట్ చేయమన్నప్పుడు ఎంటర్ చేసుకుంటూ వెళ్ళాల్సిన డేటా ఇది. సో కాస్త ఓపిక్గా ఫస్ట్ టైం ఎంటర్ చేయాలి ఇది, ఎందుకంటే ఇవన్నీ ప్రాపర్గా ఎంటర్ చేస్తే ఒకేసారి 1 time ఫీడింగ్ ఇది. సో ఎవ్రీడే అది కంప్లీట్గా పనిచేస్తూ ఉంటుంది. సో అది ఫస్ట్ ఎంట్రీ జస్ట్ డిస్క్రైబ్ చేస్తున్నాను. ఇది అవర్స్, మినిట్స్ అండ్ ఎస్ఎస్ అనేది టోటల్ సెకండ్స్ ఫర్ విచ్ ద బెల్ షుడ్ రింగ్. ఆ బెల్ ఎంతసేపు మోగాలి అనేది. నెక్స్ట్ కౌంట్, ఎన్ని బెల్స్ మోగాలి. ఆ అన్ని బెల్స్ కూడా ఆ డ్యూరేషన్కే మోగుతాయి. మధ్యలో గ్యాప్ ఎంత అనేది జీజీ అనమాట. గ్యాప్ అనేది మళ్ళీ సెకండ్స్ డ్యూరేషన్. సో ఇక్కడ ఒక బెల్ ఫర్ టిపికల్ ఎగ్జాంపుల్ ఇక్కడ 8:35కి ఒకటే బెల్ మోగాలి మనకి, అది కూడా మనకి 5 seconds మోగాలి. సో 08:35 అది మార్నింగ్ 8:35. 05 అంటే 5 seconds డ్యూరేషన్ బెల్, అది 5 seconds నొక్కి ఉంచినట్టు అనమాట ఆ స్విచ్ని. ఎన్ని బెల్స్? ఒకటే బెల్ 01. గ్యాప్ ఏంటి? గ్యాప్ డజంట్ మేక్ సెన్స్, రైట్? ఒకటే బెల్ కాబట్టి గ్యాప్ ఏం ఉండదు. మీరు ఇక్కడ ఎంటర్ చేసిన గ్యాప్ అది ఏం తీసుకోదు. సో గ్యాప్ 00 అనమాట ఒకటే బెల్కి. అదే టిపికల్గా ఈ పర్టికులర్ది ఎగ్జాంపుల్ తీసుకుందాం. ఇది 5 బెల్స్ మోగాలి. సో చూస్తే 11:40కి 3 seconds డ్యూరేషన్ తోటి 5 బెల్స్, మధ్యలో గ్యాప్ 2 seconds అనమాట. సో అలాగా ఓవరాల్గా ఎంటర్ చేయాలి. ఇప్పుడు కమింగ్ బ్యాక్ టు దిస్ కనెక్షన్, ఒకవేళ ఈ డివైస్ పాడైనా లేదా మీరు మధ్యలో ఏదైనా వేరే బెల్ కొట్టాలనుకున్నా స్టిల్ ఈ స్విచ్ కూడా పనిచేస్తుంది. ఈ స్విచ్ మాన్యువల్ ఓవర్ రైడ్ అంటారు. సో దీన్ని ప్రెస్ చేస్తే బెల్ మోగుతూనే ఉంటుంది. మీరు వెళ్ళేటప్పుడు, స్కూల్ నుంచి వెళ్ళిపోయేటప్పుడు ఫర్ ఎగ్జాంపుల్ సాటర్డేనో సండేనో మోగకూడదు కదా. సో దీనికి ఈ ప్లగ్ పెట్టిన స్విచ్ ఏదో ఉంటుంది కదా, ఆ స్విచ్ని ఆఫ్ చేసుకుని వెళ్ళిపోతే సరిపోతుంది. మండే మార్నింగ్ వచ్చి మళ్ళీ స్విచ్ ఆన్ చేస్తే మళ్ళీ డేటా అంతా రెడీగానే ఉంటుంది. ఇంకా మళ్ళీ ఇది చూసుకుంటుంది ఇంకా బెల్ ప్రెస్ చేయడం. సో ఇది ఒక విధంగా చెప్పాలి అంటే ఒక ఆటోమేటెడ్ పర్సన్ ఎట్ దట్ పర్టికులర్ టైం ఏ టైంకి ఫీడ్ చేసామో ఆ టైంని మానిటర్ చేసుకుంటూ అన్ని బెల్స్ ప్రెస్ చేస్తూ ఉంటుందన్నమాట. కావాలంటే మాన్యువల్ ఓవరైడ్ చేసుకోవచ్చు, లేదా దీన్నే ఆపరేట్ చేసుకుంటూ ఉండొచ్చు, అంతే. ఈ బ్యాటరీ అనేది 2 years మామూలుగా వస్తుంది. ఈ బ్యాటరీ ఎందుకోసం అంటే మనం మధ్యలో స్విచ్ ఆఫ్ చేసినా, కరెంట్ పోయినా, కరెంట్ వచ్చినా ఇందులో ఫీడ్ చేసిన డేటా అంతా పోకుండా ఉండడం కోసం, ప్లస్ ఆ టైం కూడా ఒక హార్ట్ బీట్ని మెయింటైన్ చేయడం కోసం ఈ బ్యాటరీ అయిపోయిందా ఇంకా పనిచేస్తుందా అనేది ఎలా తెలుస్తుంది అంటే, ఫర్ ఎగ్జాంపుల్ ఎప్పుడైనా సరే మనం ఏ సాటర్డేనో లేకపోతే ఫ్రైడేనో మనం స్విచ్ ఆఫ్ చేసి వెళ్ళాము, మండే మార్నింగ్ వచ్చి స్విచ్ ఆన్ చేసాము. స్విచ్ ఆన్ చేయగానే మండే మార్నింగ్ ఆ డేట్, ఆ టైం ప్రాపర్గా చూపించాలి. అంతేకాకుండా ఇదేదో 2000కి సెట్ అయిపోతుంది అనమాట. బ్యాటరీ లేదు అంటే కనుక బ్యాటరీ అయిపోయింది, సమ్ 2000 ఇయర్కి సెట్ చేసి చూపిస్తుంది టైం. అంటే ఏంటి అంటే ఈ బ్యాటరీ లేదు, బ్యాటరీ అయిపోయింది, బ్యాటరీ మార్చుకోండి అని చెప్పడం అనమాట. ఒకసారి బ్యాటరీ పోయినా మనం ఫీడ్ చేసిన బ్యాటరీ అయిపోయినా బ్యాటరీ మార్చేలోపు ఈ మధ్యలో మనం ఫీడ్ చేసిన అలారం డేటా అలాగే ఉంటుంది, ఏం ప్రాబ్లం లేదు. మళ్ళీ బ్యాటరీ మార్చుకున్న తర్వాత జస్ట్ మీరు టైం మళ్ళీ రీసెట్ చేసుకోవాలి అంతే. ఆ అలారం డేటా అలాగే ఉంటుంది. సో ఒకసారి ఫీడ్ చేస్తే సరిపోతుంది అలారం డేటా అంతా కూడా దీని ఎలక్ట్రికల్లీ ఎరేజబుల్ ప్రోగ్రామబుల్ రీడ్ ఓన్లీ మెమరీ అంటారు. సో దాంట్లో స్టోర్ అయి ఉంటుంది, అదేమీ డిస్టర్బ్ అవ్వదు. దీని జస్ట్ సో ఈ డేటాని ఎంటర్ చేయడం అనేది కాస్త ఓపిక్గా ఎంటర్ చేసుకోవాలి. దట్స్ ఇట్. ఏమైనా డౌట్స్ ఉంటే కనుక ఫోన్ చేయండి.